지난 2014년 복지부와 서울시가 원지동 이전을 최종 합의하면서 급물살을 탄 국립중앙의료원 원지동 이전. 하지만 이후 많은 우여곡절을 겪으면서 16년째 지지부진합니다. 이번엔 경부고속도로 소음 문제로 또 한 번 빨간불이 켜졌습니다. 먼저 박상학 기자의 60초 브리핑입니다. 국립중앙의료원 원지동 이전 부지는 보시다시피 경부고속도로와 맞닿아 있습니다. 그렇다 보니 조금만 오래 서 있어도 기가 아플 정도로 소음이 심한데요. 이번 환경영향평가에서 소음이 기준치를 넘어선다는 결과가 나오면서 원지동 이전 문제는 새로운 난관에 부딪혔습니다. 경부고속도로 통과 차량에 의한 소음으로 원지동 국립의료원 부지는 주야간 전층에서 중앙감염병원은 야간 시간대 전층에서 소음 환경 기준을 초과하는 것으로 예측됐습니다. 소음 저감 방안을 적용했을 때도 결과는 마찬가지였습니다. 그거 공사비를 대면서 부지 선정을 하면은 그게 뭐 공사비가 천문학적으로 늘어날 수도 있고, 그다음에 도로의 그 고속도로의 방음 터널을 만든다는 것 자체는 사실 굉장히 드문 일이거든요. 소음 문제가 해결되지 않으면 원지동 이전이 사실상 불가능하다는 얘기까지 나옵니다. 이에 따라 의료원 이전은 환경 문제로 다시 한번 중대한 갈림길에 서게 됐습니다. 네, 박상학 기자 스튜디오에 나와 있습니다. 네, 어서 오세요. 자, 국립중앙의료원 원지동 이전 얘기는 워낙 오래된 얘기인데 아직까지도 첫삽을 떼지 못하고 있습니다. 이번엔 또 소음이 문제가 됐다고요? 네, 여러 가지 문제가 있었는데 예. 이 보건복지부 원지동 이 부지에 대한 이 전략 환경 영향 평가가 현재 진행 중입니다. 얘기하신 대로 고속도로에서 발생하는 소음 문제가 또 새로운 이슈로 떠올랐는데요. 참고로 환경평가도 여러 가지 단계가 있는데 이 전략 환경 영향 평가는 이 부지에 대한 적합성을 따져보기 위한 것으로 실제로 이전이 가능한지 또 문제가 없는지 확인하는 단계에서 이루어집니다. 네. 저희가 이제 앞서 브리핑에서도 확인을 했지만 바로 또 고속도로가 인접해 있어서 소음이 좀 상당할 것 같거든요. 차량 소음이 직접 가보니까 어느 정도였나요? 네, 아직 이제 환경평가가 최종 결과가 나온 것은 아니지만 이 소음 관련 내용만 보면 고속도로 통과 차량으로 인한 이 소음으로 원지동 부지에 이 병원이 세워졌을 때 낮과 밤 관계없이 전층에서 소음 환경 기준을 초과하는 것으로 나타났습니다. 네. 용역 자료인 만큼 소음 저감 방안을 이제 적용해서 측정한 데이터도 있는데요. 어느 정도 나아지긴 하지만 기준을 초과하는 것은 마찬가지였습니다. 먼저 높이 18m, 길이 600m 방음벽을 설치했을 경우 주간 시간대 8층 이상, 야간 시간대 전층에서 기준을 초과했습니다. 이 고속도로 상하행 방향에 높이 7m, 길이 600m 방음 터널을 설치했을 경우도 야간 시간대 전층에서 환경 기준을 넘어섰습니다. 결론적으로 방음 터널 길이를 더 연장하고 재질을 변경하는 등의 추가적인 방법이 필요하다고 나왔는데요. 네. 이 고속도로 방음 터널을 설치하는 문제가 이 공사비도 많이 들고 또 드문 일이다 보니까 이것이 해결책이다 이렇게 말하기는 좀 어려울 것 같습니다. 네, 근데 궁금한 것이 사실 환경평가가 이번이 처음은 아닐 것 같은데 당시에는 이 소음이 문제가 되지 않았었나요? 네, 맞습니다. 지난 2009년 사전 환경성 검토가 있었습니다. 네. 당시에도 소음이 문제가 됐었는데요. 소음 문제 해결을 위해서 의료원 부지와 또 경부속도로 이격거리를 55m 정도 둬야 한다는 결과가 나왔습니다. 이럴 경우 부지 전체 면적의 31%를 줄여야 한다는 그런 결과인데요. 그래서 남은 부지를 최대한 활용하는 방안으로 사업 추진을 계속 해왔습니다. 그런데 이번 환경평가에서는 이격거리를 140m 이상 둬야 한다는 그런 결과가 나온 건데요. 그 사이 경부속도로가 이제 8차선에서 10차선으로 확장되고 또 소음공해 기준이 강화됐기 때문인데 네. 문제는 이럴 경우 전체 부지의 70% 정도를 사용할 수 없게 됩니다. 네, 절반의 부지도 사용하지 못한다는 건 상황이 좀 심각하다고 봐야겠죠? 네, 그렇습니다. 사실 이제 환경평가에서 여러 가지 문제가 지적되고 또 이것을 보완하는 것들은 좀 흔한 일이기도 합니다. 네. 하지만 어느 정도 선에서 보완이 가능한지가 중요할 것 같은데요. 너무 많은 비용이 들어간다면 사업을 하지 못하게 될 수도 있습니다. 네. 또 새 병원 건립이 시급한 의료원 측에서는 이 소음 문제가 해결되지 않으면 원지동 이전은 사실상 불가능한 것이 아니냐 이런 얘기까지 나오고 있습니다. 네, 그러면 주무부처인 복지부의 입장은 어떻습니까? 네, 현재로서는 원지동 이전 계획에는 변화가 없다는 입장입니다. 네. 소음 문제 해결 방안을 찾기 위해서 서울시 환경부 등과 협의를 진행 중이다. 또 아직은 대체 부지 등 다른 대안을 논의해 본 적은 없다고 밝혔습니다.
네. 예. 일각에서는 그나마 소음 저감 효과가 이제 높은 방법이 방음 터널이라고 얘기하고 있는데 이 수백억 원에 달하는 추가 예산을 확보해야 되기 때문에 지금 단계에서는 원지동 이 부지에 대한 경제성과 또 실제 가능성 등을 면밀히 따져봐야 한다는 견해도 있습니다. 네, 지금 난감한 것이 사실 의료원뿐 아니라 서초 주민들도 굉장히 좀 난감해하실 것 같아요. 네, 사실 이제 서초구 입장에선 이 국립중앙의료원 이전 문제가 단순히 이 병원을 옮겨오는 정도의 문제가 아닙니다. 지난 2001년으로 거슬러 올라가는데요. 서울시가 원지동의 추모공원, 다시 말해 화장장 건립을 추진하면서 네. 주민들의 극심한 반대에 부딪혔고 또 주민 설득 방안으로 이 국립중앙의료원 이전을 약속했기 때문입니다. 그로부터 19년이 지난 현재까지 약속은 이행되지 않은 데다 또 어떤 이유로든 원지동 이전이 무산된다면 지역에 상당한 파장이 예상되는 상황입니다. 네, 언제쯤이면 이제 최종 결론이 난다고 볼 수 있을까요? 네, 전략 환경 영향 평가가 올해 하반기에 결론이 나오는 것으로 예정돼 있는데요. 이 결과가 나오면 복지부가 이 소음 보완책 등 새로운 대안을 내놔야 합니다. 그동안 문화재 매장 확인 조사와 또 중앙감염병원 건립 반대 등 많은 우여곡절을 겪은 게 이 국립중앙의료원 원지동 이전 문제인데요. 네. 다시 한번 난관을 극복하기 위한 지혜가 필요해 보입니다. 네, 저희가 좀 최종 결과를 지켜봐야 될 것 같습니다. 네, 오늘 박상혁 기자와 함께했습니다. 수고하셨습니다.